ތެދު ވާހަކަފުޅެއް ތި ވިދާޅުވީ. ދެން މި ސިޔާސީ މި ދާއިރާގަ އަޅުގަނޑަކީ އަދި އާ މީހެއް. އެހެންނަމަވެސް އަޅުގަނޑު އަމިއްލަ ނަފްސާ ދޭތެރޭގަ އަޅުގަނޑު މި ޔަގީންކަން އޮންނަނީ ކުރިން ވެސް އަޅުގަނޑުމެން މި ކުރީ ހަމަ ސިޔާސީ މީހުން ކުރާ ކަހަލަ މަސައްކަތެއް. ސިޔާސީ ދާއިރާގަ ވެސް އަޅުގަނޑުމެން މި ކުރަންޖެހޭ މަސައްކަތަކީ ރައްޔިތުންނަށް ބޭނުންވާ ކަންކަން، ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުންތައް، ރައްޔިތުންނަށް ނުވެފަ ހުރި ކަންކަން ސަރުކާރާ ގުޅިގެން ކުރެވޭތޯ މަސައްކަތް ކުރުން. އަޅުގަނޑުމެން ކުރީގަވެސް މި ކުރި ކަމަކީ ހަމަ މި ރައްޔިތުންގެ މަސައްކަތް ކުރީ. އެއީ ދަރިވަރުން މި ސްކޫލެއްގަ ވެއްޖިއްޔާ ތިބޭނީ ދަރިވަރުންނާ، ބެލެނިވެރިންނާ، ރައްޔިތުންނާ، ޒުވާނުންނާ މި ހުރިހާ މި އެކީގަތާ ސްކޫލްތައް ހިންގޭނީ. ދެއްތޯ؟ އެހެންވީމަ އޭރުގަވެސް އަޅުގަނޑު ކުރި މަސައްކަތަކީ މި ދަރިވަރުންނަށް ތައުލީމީ ގޮތުން ހުރި ކަންބޮޑުވުންތައް ހައްލުކޮށްދިނުން. ބެލެނިވެރިން ދަރިވަރުންގެ ތައުލީމާ ދޭތެރޭ ދެކޭ ގޮތް އެ އަޅުގަނޑުމެން ސާފުކޮށްފަ ސްކޫލްތައް އެ ލަނޑުދަނޑިއަކާ ހިސާބަށް ގެންގޮސްދިނުން. ރަށުގެ ރައްޔިތުން ސްކޫލު ކަންކަމާ ދޭތެރޭ ދެކޭ ގޮތް ބަލާފަ އެކަންކަން ހައްލުކޮށްދިނުން. މިހާރުވެސް އަޅުގަނޑުމެން މި ސިޔާސީ މި ދާއިރާގަ ނުވަތަ ސިޔާސީ މަރުހަލާގަވެސް އަޅުގަނޑު ހަމަ އަޅުގަނޑު އަމިއްލަ ނަފްސަށް ގަބޫލުކުރާ ހަގީގަތަކީ އަޅުގަނޑު ކުރަން މި ޖެހެނީ ހަމަ އެކަހަލަ މަސައްކަތްތަކެއް. އެއީ ކުރިން ވެއްޖިއްޔާ އަޅުގަނޑުމެން ވިސްނުން އޮންނާނެ ހަމަ ފޯކަސް އޮންނާނެ ސްކޫލަށް، ސްކޫލްގެ ދާއިރާ އެކަންޏަށް، ސްކޫލް ކަންކަން ރަނގަޅު ކުރަން. އެކަމް މިހާރު ހަމަ މި ތަފާތަކަށް އަޅުގަނޑު ފެންނަނީ އެއަށްވުރެ ތަންކޮޅެއް ފުޅާކޮށް އަޅުގަނޑު ވިސްނަން ޖެހޭނެ ސިޔާސީ މައިދާނު މަސައްކަތް ކުރާއިރުގަ. އެއީ ރައްޔިތުންގެ ހުންނަ ހުރިހާ ކަންބޮޑުވުންތަކާ ދޭތެރޭގަ އަޅުގަނޑު ވިސްނަން ޖެހޭނެތާ. އެ ރައްޔިތުންގެ މި ފުދުންތެރިކަމާ ދޭތެރޭ ވިސްނަން ޖެހޭނެ. ރައްޔިތުންގެ މި ދާއިރާގެ ނުވަތަ ރަށެއްގެ ތަރައްގީ މި ކަންކަމުގަވެސް ނުވެފަ ހުރި ކަންކަމާ ދޭތެރޭ ވިސްނަން ޖެހޭނެ. ދެން ރައްޔިތުން އުއްމީދު ކުރާ ކަންކަން ހާސިލް ކުރެވޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރަން ޖެހޭނެ. މިހާރު އަޅުގަނޑުމެން ސިޔާސީ މި މީހެއް ގޮތުގަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތް ސިޔާސީ މީހެއް ގޮތުގަ އަޅުގަނޑު ނުކުންނަންޏާ އަޅުގަނޑު ވިސްނަން ޖެހޭނެ ރައްޔިތުންގެ ހުންނަ ހުރިހާ ކަމަކަށް މި ފޯކަސް ކޮށްގެން މަސައްކަތް ކުރާ މީހަކަށް. އެ މީހާ ވާންޖެހޭނީ ރައްޔިތުންގެ ކަންކަން އަޑުއަހާފަ، ރައްޔިތުންގެ މި ހުރި ކަންބޮޑުވުންތައް ނުވަތަ ރައްޔިތުންގެ ހުންނަ ނުފުދިފަ ހުރި ކަންކަން، އެ ކަންކަން ފުއްދާދެވޭތޯ، މި އެ ކަމާގުޅޭ ސަރުކާރުގެ ފަރާތްތަކަށް ގޮސް، އެކަންކަމަށް ވާހަކަ އަޑުއުފުލާ، އެއީ މަޖިލީހު ކަމުގަ ވިޔަސް، އަދި މިނިސްޓްރީއެއް ކަމުގަ ވިޔަސް، އެ ހިސާބަކަށް ގޮސްގެން އެ ކަންކަމުގެ އަޑުތައް އަޅުގަނޑުމެން އުފުލާ، އޭގެ ހައްލެއް ހޯދާދިނުމަށް މަސައްކަތް ކުރާ މީހަކަށް ސިޔާސީ ގޮތުން، ސިޔާސީ ދާއިރާ މަސައްކަތް ކުރާ ނުވަތަ ރައްޔިތުން މަޖިލިސް މެމްބަރެއް ގޮތުގަ ހުންނަ މީހަކު، އެ ސިޔާސީ މީހެއް ގޮތުގަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތަކީ. އިނގޭ. މި ކުރީގަ އަޅުގަނޑު މި ތައުލީމީ ދާއިރާ ގުޅުން އިރުގަ އަޅުގަނޑަކީ ހަމަ ވަރަށް މީހުންނާ ހަމަ ގުޅޭ ވަރަށް މި އާދައިގެ ލެވެލްއެއްގަ ހަމަ ވަރަށް އާދައިގެ މި މީހެއް ގޮތުގަ އަޅުގަނޑު މި ދިރިއުޅުން ހުންނާނީ ވެސް. ދެން އަޅުގަނޑަކީ ހުރިހާ އެންމެންނާ ވާހަކަ ދެއްކެވި ހަމަ މި ދަރިވަރަކަށް ވެސް، ބެލެނިވެރިޔަކަށް ވެސް، ރައްޔިތަކަށް ވެސް އަޅުގަނޑާ ތެރޭގަ ވަރަށް ހަމަ ވަރަށް ގާތްކޮށް ވާހަކަ ދައްކާނެ. މިހާރު އަޅުގަނޑު މި ސިޔާސީ މައިދާނަށް ނުކުތީމަ އަޅުގަނޑު ހުންނާނެ އެގޮތަށް. ހަމަ އޭރުގަ އަޅުގަނޑު ގެންގުޅުނު ގޮތް އުސޫލުތައް މި ގެންގުޅެނީ. ދެން މިހާރު ހަމައެކަނި ތަފާތަކަށް އަންނަނީ އޭރަށްވުރެން ތަންކޮޅެއް ބުރަކޮށް މަސައްކަތް ކުރަންޖެހޭ މިހާރު. ދެން އަޅުގަނޑަށް މިހާރު މިކަމު ތެރޭގަ އުޅެން ފެށީމަ އެނގެނީ ވަރަށް ބުރަ މަސައްކަތަކަށް މި. އެ ރައްޔިތުންގެ މި ހުރިހާ ކަމަކަށް ކަނުލާ އަޑުއަހާ ވަގުތު ދީ، އެމީހުން އެދޭ ކަންކަން ކުރުމަށްޓަކާ ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރަން ޖެހޭ މީހެއް ގޮތުގަ އަޅުގަނޑަށް ސިފަ ކުރެވެނީ. އަޅުގަނޑު ކުރިން އުޅުނު މި ގޮތާ މިހާރާ އަޅާ ބަލާއިރު، އޭރާ މިހާރާ އަނެއް އަޅާ ކިޔަންޏާ ބުނެވޭނީ ވަރަށް ބުރަ މަސައްކަތެކޭ މި. އެހެންވީމަ ވަރަށް ބުރަކޮށް، ވަރަށް ހީވާގިކޮށް މަސައްކަތްކޮށްގެން ރައްޔިތުން އެދޭ ކަންކަން އަޅުގަނޑުމެންނަށް ކުރެވޭނީ. އެހެންވީމަ އެއީ އަޅުގަނޑަށް ފާހަގަކުރެވޭ ކަމަކީ. ހަގީގަތުގަ އަޅުގަނޑު މި ކެންޑިޑޭޓުންނާ ދެ ތަފާތެއް ނެތް. އަނެއް ދެ ބޭފުޅުންނަކާ އަޅުގަނޑާ ތަފާތެއް ނެތް. އެއީ ހަމަ އަޅުގަނޑުގެ ވަރަށް ގާތް، ވަރަށް އެކުވެރި، އެއް ބޭފުޅަކީ އަޅުގަނޑުގެ ދަރިވަރެއް. އަނެއް ބޭފުޅަކީ އަޅުގަނޑުގެ ވަރަށް ގާތް، ވަރަށް މާ އަޅުގަނޑުގެ މި ހަމަ ތިމާގެ މީހެއް ގޮތުގަ ހަމަ މި އަޅުގަނޑު ގަބޫލުކުރާ ފަރާތް އަނެއް ފަރާތަކީ. އެހެން އަޅުގަނޑުމެން ތިން މީހުން މެދުގަ ނެތް އެއްވެސް ކަހަލަ ތަފާތެއް ނެތް. ހަމައެކަނި ތަފާތަކަށް މިއޮތީ އެބޭފުޅުންނަކީ ސިޔާސީ ކަންކަން މައިދާނުގަ މި ހިދުމަތް ދެމުން މިހާރު ދާ ބޭފުޅުން. އަޅުގަނޑަކީ މި ދާއިރާއިން އަލަށް ނުކުތް މީހެއް. އެހެންވީމަ ސިޔާސީ މީހެއް ގޮތުގަ ކުރިން މީހުން ގަބޫލުކުރާ ދެބޭފުޅުން އެބޭފުޅުންނަކީ. ދެން އަޅުގަނޑަކީ އަދި މިހާރު ސިޔާސީ ޕާޓީއެއްގެ ތެރެއިން އަޅުގަނޑު ސިޔާސީ މަސައްކަތަށް ނުކުތް މީހަކަށް ވާތީ ހަމައެކަނި ތަފާތަކަށް އޮންނާނީ އަޅުގަނޑަކީ ސިޔާސީ މައިދާނަށް އަދި އާ މީހެކޭ. އެބޭފުޅުންނަކީ ސިޔާސީ މަސައްކަތް މިހާރުވެސް ކުރަމުން ދާ މީހެކޭ. އެކަމް އަޅުގަނޑު ގަބޫލުކުރާ ހަގީގަތަކީ އަޅުގަނޑު ވެސް ކުރިން ކުރީ ހަމަ ސިޔާސީ މީހުން ކުރާ ކަހަލަ މަސައްކަތެއް. އެހެންވީމަ އެކަމަކު ސިޔާސީ މީހެއްގެ ނަންބޯޑު އަޅުގަނޑު އަޅުވާފަ ނެތީމާ މީހުން ބުނެފާނެ އަދި ސިޔާސީ މައިދާނަށް އާ މީހެކޭ. އެކަމަކު ކުރާ މަސައްކަތުގަ އަޅުގަނޑު ކުރި މަސައްކަތާ މި ބޭފުޅުން ވެސް ކުރެއްވި މަސައްކަތާ ތަފާތެއް ނެތް އިނގޭތަ؟ އަޅުގަނޑު، ތީ ވަރަށް ރަނގަޅު ސުވާލެއް ތި ކުރެއްވީ. އަޅުގަނޑު މި ރާއްޖޭގަ ހަމަ މި ހިނގާ ހުރިހާ ޕާޓީތަކެއް ވެސް އަޅުގަނޑުމެން ބަލާ، އަޅުގަނޑުމެންނަށް އިނގޭ އެ ޕާޓީތަކުގެ ކަންކަމާ އެއްޗެހި ހުންނަ ގޮތް ނުވަތަ ޕާޓީގެ ކުރިއެރުމުގަ މި ޕާޓީގެ މި މެނިފެސްޓޯޔާ، ޕާޓީގެ މެނިފެސްޓޯގެ ކަނޑައަޅާފައި ކަންކަމާ، މި އެ ހާސިލުވަމުން ދާ ކަންކަމާ ހާސިލު ނުވެ ހުރި ކަންކަމާ އަޅުގަނޑުމެންނަށް އިނގޭ. އަޅުގަނޑު ސިޔާސީ މައިދާނަށް ނުކުންނައިރު އަޅުގަނޑު ވެސް ބަލާނެތާ މި ކޮން ކަހަލަ، ކޮން ޕާޓީއަކާ ގުޅިގެންތޯ އަޅުގަނޑަށް އެންމެ މި ރަނގަޅު ގޮތަށް މަސައްކަތް ކުރެވޭނީ. އެހެންވެ އަޅުގަނޑު އެމްއެންޕީ ހިޔާރު ކުރީ އަޅުގަނޑު ގަބޫލު ކުރޭ ގޮތުގަ އެމްއެންޕީގެ މި ލީޑަރޝިޕްގަ ތިބޭ ބޭފުޅުންނަކީ ރާއްޖޭގެ ސިޔާސީ މައިދާނުގަ އެންމެ ފުންނާބު އުސް ހަމަ ބޭފުޅުން. މި ކާނަލް ރިޓަޔާޑް ނާޒިމަކީ ވެސް ހަމަ އެހާ ފުންނާބު އުސް ބޭފުޅެއް. ދެން އައިސް، ދެން ހުންނެވި ނާއިބު ރައީސަކަށް ހުންނެވި މި އަބްދުﷲ ރިޔާޒް އެބޭފުޅަކީ ވެސް ސިޔާސީ މައިދާނުގަ އެހާ ފުންނާބު އުސް ބޭފުޅެއް. ދެން އެހެން އުޝާމް، އުޝާމަކީ ވެސް މި އަޅުގަނޑުމެންގެ ހަމަ ރައްޔިތުންގެ މަޖިލިސް މެމްބަރެއް. އެބޭފުޅަކީ މި ޝަރީއާގެ ދާއިރާގެ ވަރަށް ފުންނާބު އުސް ބޭފުޅެއް. މިގޮތަށް ދަންނަވަންޏާ ހަމަ އަޅުގަނޑުމެންގެ މި ޕާޓީގެ ލީޑަރޝިޕް ތިއްބެވީ މިގޮތަށް ނަން ކިޔާކަމަށް ވަންޏާ ވަރަށް މި ފުންނާބު އުސް ބޭފުޅުން ތިއްބެވީ. ހަމަ ވަރަށް ތަޖުރިބާ ހުރި ވަރަށް ފުންނާބު އުސް ބޭފުޅުން. ދެން އަޅުގަނޑު ޕާޓީ ހިޔާރު ކުރީ އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ މި ބޭފުޅުންނަކީ މި ބޭފުޅުން މި ރާއްޖެ ގެންނަން ބޭނުންވާ ބަދަލު ނުވަތަ ރާއްޖޭގެ ތަރައްގީއަށްޓަކާ ކުރަން ހުރި މަސައްކަތް ނުވަތަ ރާއްޖޭގެ ރައްޔިތުންގެ ފުދުންތެރިކަން މި އިތުރު ކުރުމަށްޓަކާ ކުރަން ހުރި މަސައްކަތުގަ ފަސްނުޖެހި ވަރަށް އަވަހަށް ނަތީޖާ ނެރެން ބޭނުންވާ ބައެއް ގޮތުގަ އަޅުގަނޑަށް ސިފަކުރަން އެބޭފުޅުންގެ މަސައްކަތްތައް ހުރި ގޮތުން. އެހެންވީމަ އަޅުގަނޑަށް މި ޕާޓީތައް ތެރޭގަ މި ބަލާ ހަދާ އަޅުގަނޑަށް ފާހަގަކުރަން މިހާރު އެބައޮތޭ ދެ ޕާޓީ، ވަރަށް ބޮޑު ދެ ޕާޓީ އެބައޮތޭ. އެ ދެ ޕާޓީ އަޅުގަނޑަށް މިހާރު ތަޖުރިބާ ކުރެވިއްޖެ. އެބޭފުޅުން މި ވެރިކަމަށް އަންނަންވެގެން ދައްކާ ވާހަކަތަކާ ވެރިކަން ލިބުނީމަ އެބޭފުޅުންގެ އަމަލުތައް ހުރި ގޮތް އަޅުގަނޑަށް އެނގޭ. އެހެންވީމަ އަޅުގަނޑަށް ގަބޫލު ކުރެވުނީ މިހާރަކު މި ދެ ޕާޓީ ވެސް އައިސް މި ކުރަނީ އެއްކަހަލަ ކަންތަކެއް ވެރިކަން ލިބުނީމަ ހަމަ. އެބޭފުޅުން ދެއްކި ވާހަކަ ހަނދާން ނެތޭ ކޮންމެ ބަޔަކު ވެރިކަން ލިބުނު. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރެވޭ ގޮތުގަ އަޅުގަނޑުމެން މިކަހަލަ އާ ޕާޓީއެއް، އާ ލީޑަރޝިޕަކާ އެކީގަ އާ ކަންކަން ކުރުމަށްޓަކާ އަޅުގަނޑު ނުކުމެއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑުމެންނާ ދިމާލަށް ރައްޔިތުން ކިޔާނެ މާ ގިނަ އެއްޗިތަކެއް ނޯންނާނެ. މިހެންވީމަ އަޅުގަނޑުމެންނަށް ކުރެވޭނީ ހަމަ އަޅުގަނޑުމެން ކުރަން ހުރި ކަންތައްތައް ވަރަށް ފަސޭހައިން މި ވަރަށް ހަލުވި ސްޕީޑުގަ އަޅުގަނޑުމެން ކުރެވޭނެކަން އަޅުގަނޑުމެންނަށް ޔަގީން ވާތީ އަޅުގަނޑު މި އެމްއެންޕީއާ ގުޅިގެން މަސައްކަތް ކުރަން މި ފެށީ. އެއީ އަޅުގަނޑަށް ކަށަވަރު ވަނީ ލީޑަރޝިޕްގަ ތިބި ބޭފުޅުން، ހާއްސަކޮށް ކާނަލް ރިޓަޔާޑް ނާޒިމަކީ މިކަމުގަ ފަސްނުޖެހި ކުރަން ބޭނުންވާ ކަމެއް އެ ކުރުމުގަ ވަރަށް ސާބިތުކަންމަތީގަ ވަރަށް ކެރިގެން ނުކުންނަ ބޭފުޅެއް ގޮތުގަ އަޅުގަނޑަށް ފާހަގަކުރެވިގެން އަޅުގަނޑު މި ބޭފުޅުންނާއެކީގަ ސިޔާސީ މައިދާނަށް މި ނުކުތީ އިނގޭތޯ. ހަމަ ކަށަވަރުތާ އަޅުގަނޑު މި އެމްއެންޕީއަކީ އަލަށް އުފެއްދި ޕާޓީ ކަމުގަ ވެސް ސިޔާސީ މަސައްކަތުގަ ސިޔާސީ މަސްރަހުގަ މި ބޭފުޅުންނަކީ ވަރަށް ތަޖުރިބާ ހުރި ހަމަ ދޮށީ ބައެއް ހިމެނޭ ޕާޓީއެއް މި. އެބަ ހަމަ ކަށަވަރުތާ އެބަ އޭގެ ހެއްކެއް ނޫންތޯ މިހާރު. އަޅުގަނޑުމެން މިހާރު މި ބައި-އިލެކްޝަންގަ މިއުޅެނީ ކޮމަންޑޫ ދާއިރާ ކުރިމަތިލައިގެން. އަޅުގަނޑުމެން ގޮއްސަ މި އެމްއެންޕީގެ ހަރަކާތްތެރިވާން ފެށިފަހުން ތިބޭފުޅުން ފެނިލައްވާނެ. މި ސަރުކާރުގަ ހިމެނޭ ޕާޓީ ވެސް އަދި މި ޕީޕީއެމްގަ ވެސް މި ބައި-އިލެކްޝަނުގަ އެބޭފުޅުންގެ ހަރަކާތްތައް އެ ވަމުން އައި ގޮތް. އެހެން އޭގެ މާނައަކީ އެމްއެންޕީ މި ބައި-އިލެކްޝަނުގަ ވާދަކުރީމަ ސިހުން ލިބިއްޖެ ހުރިހާ އެންމެންނަށް ވެސް. އެހެންވީމަ ކަށަވަރުން ވެސް އޮވެ އެނގޭތާ އެމްއެންޕީއަކީ ހަމަ ސިޔާސީ މައިދާނުގަ ވަރުގަދަ، ވަރުގަދަ ލީޑަރޝިޕެއް ޕާޓީއެއްކަން. އެހެން. މިހާރު އަޅުގަނޑުމެން މި ކުރީގަ، އަޅުގަނޑު ކުރީގަ މި ތައުލީމް ދާއިރާގަ މި މަސައްކަތް ކުރަމުން އައީ މި ދެންނެވި މި އުސޫލު މަތިން. އަޅުގަނޑު ސްކޫލްތައް ހިންގީ މުޅި ރައްޔިތުން ގޮވައިގެން. ރައްޔިތު އެންމެން ގޮވައިގެން. ޒުވާނުންނާ، ކުޑަކުދިންނާ، މެދު އުމުރު މީހުންނާ، ދުވަސްވީ މީހުންނާ، ހުރިހާ އެންމެން ގޮވައިގެން އަޅުގަނޑު ސްކޫލްތައް ހިންގަނީ. އެ ސްކޫލެއްގެ ޕްރިންސިޕަލް ކަމެއް ނުކުރެވޭނެ ހަމައެކަނި ބެލެނިވެރިން އެކަނި ގޮވައިގެން، ދަރިވަރުން އެކަނި ގޮވައިގެން. ސްކޫލެއް ހިންގާ ކަމަށްވަންޏާ އެ ރަށެއްގެ މުޅި އެންމެން ގޮވައިގެން އަޅުގަނޑު އުޅެން މި ޖެހެނީ. އެހެންވީމަ އަޅުގަނޑުމެން އޭރު ގޮސް އުޅުނީ އެ ހުރިހާ އެ ރަށެއްގެ ރައްޔިތުން އެންމެން ގޮވައިގެން. އެހެން މިހާރު މި ދަނީ ސިޔާސީ މައިދާނަށް ދާއިރުގަސް އަޅުގަނޑު މި ކުރަންޖެހޭ މަސައްކަތީ އެ ރައްޔިތުންގެ އެންމެންގެ ހުންނަ ކަންކަން ކުރުން. އަޅުގަނޑުގެ ފުރަތަމަ މި އެންމެ ބޮޑު އަމާޒަކަށް އޮންނާނީ ރައްޔިތުންގެ ހުންނަ މި ކަންބޮޑުވުން ނުވަތަ ރައްޔިތުންގެ ފޯރުންތެރިކަން އިތުރުކޮށްދިނުން. އެބޭފުޅުންގެ މި ލިބޭ އާމްދަނީ އިތުރުކޮށްދިނުން. އެއީ އަޅުގަނޑުގެ ފުރަތަމަ އަމާޒަކަށް މި އޮތީ. އެހެންވީމަ އެކަން ކުރުމަށްޓަކާ ފުރަތަމަ ކަމަކީ އަޅުގަނޑު ކުރިން މަސައްކަތް ކުރި ގޮތަށް އެ ރައްޔިތުންނާ ވާހަކަ ދައްކާ އޭގަ މި އެބޭފުޅުންގެ މި މަސައްކަތްތަކާ އެއްޗިހި ކުރިއަށް ދާ ގޮތާ، އެ އާމްދަނީ ލިބެން ހުންނަ ވަސީލަތްތަކާ އެއްޗިހި ސާފުކޮށް، ކޮބައިތޯ އޭގެ ދިމާވެފަ ހުރި މައްސަލަތަކީ ބަލާ، ދެން އެހެންވީމަ މި ވަޒީފާ ފުރުސަތުތަކީ ކޮބައިތޯ، ވަޒީފާ ފުރުސަތުތައް ނެތިގެން މިދަނީ ކީއްވެގެންތޯ، ކޮބައިތޯ އެކަންކަން ހައްލު ކުރެވޭނެ ގޮތަކީ. އެހެންވީމަ ކުރީގަސް އަޅުގަނޑުމެން މި ތައުލީމް ދާއިރާ އުޅުނުއިރުގަސް އަޅުގަނޑު ކުރަންދިޔަ މަސައްކަތަކީ ދަރިވަރުންނާ ވާހަކަ ދައްކައިގެން މައްސަލަތައް ހޯދަނީ، ބެލެނިވެރިންނާ ވާހަކަ ދައްކައިގެން މައްސަލަތައް ހޯދަނީ، ރައްޔިތުންނާ ވާހަކަ ދައްކައިގެން މައްސަލަތައް ހޯދަނީ، ވެރިންނާ ގުޅާ ވާހަކަ ދައްކައިގެން މައްސަލަތައް ހޯދަނީ. ހަމަ އެގޮތަށް މިހާރު އަޅުގަނޑު މި ކުރާ މަސައްކަތަކީ ވެސް ގުޅުން މި ހުންނަނީ މިގޮތަށް. ހަމަ ރައްޔިތުންނާ މި ވާހަކަ ދައްކަނީ ކޮބައިތޯ ހުރި މައްސަލަތަކީ. ހަމަ ވެރިންނާ މި ވާހަކަ ދައްކަނީ ކޮބައިތޯ ހުރި މައްސަލަތަކީ. ޒުވާނުންނާ ބައްދަލުކޮށް މި އަހަނީ ކޮބައިތޯ ޒުވާނުން ހުރި މައްސަލަތަކީ. ކުޑަކުދިންނާ ބައްދަލުކޮށް މި އަހަނީ ކުޑަކުދިން ހުރި ކަންބޮޑުވުންތަކީ ކޮބައިތޯ. އެހެންވީމަ ކުރީގަ އަޅުގަނޑު ކުރި މަސައްކަތާ އެ މަސައްކަތާ ހަމަ ވަރަށް ގުޅުން އެބަހުރި. ގުޅުން ހުރެގެން އަޅުގަނޑު ހަމަ ކަށަވަރު މި ކުރަނީ އަޅުގަނޑަށް ހަމަ ކުރީގަ ހުރި ތަޖުރިބާ އަލީގަ ސިޔާސީ މަސައްކަތުގަ އަޅުގަނޑަށް ހަމަ ވަރަށް ރަނގަޅަށް މި މަސައްކަތް ކުރެވޭނެ ކަމަށް. މިހާރު މި އަޅުގަނޑު ހޮވިއްޖެ ނަމަ މި ދާއިރާގަ އަޅުގަނޑުގެ ވަރަށް ބޮޑު މި ތަސައްވަރެއް އެބަ. އަދި އަޅުގަނޑުގެ އެންމެ ބޮޑު އަމާޒަކަށް އޮންނާނީ ދާއިރާގެ ރައްޔިތުންގެ މި ފޯރުންތެރިކަން އިތުރުކޮށްދިނުން. އަޅުގަނޑު ވިސްނުމުގަ އެބަހުރި، މިހާރު އަޅުގަނޑު މި ދާއިރާ ކުރި ދަތުރުތަކުގަ އެބަހުރި، މި މަސްވެރިން ގަންނަ މަސް، މި ބާނާ އެ ބާނާ ގެންނަ މަސް ގަނެ، ކައްކާ، ހިއްކާ، ވިއްކަން އުޅޭ ފަރާތްތައް އެބަ ތިބި. އެ މިދެންނެވި ހަމަ ކުޑަކުޑަ މިސާލެއް. އެބޭފުޅުންނަށް އެބަހުރި އޭގެ ތެރޭ ވަރަށް ބޮޑެތި ހަމަ އެބޭފުޅުންގެ މެދު ކަންބޮޑުވުންތައް އެބަހުރި. އެއީ ކުޑަކުޑަ މިސާލަކަށް މި ލޯނެއް އެބޭފުޅުން ލިބުން ކަމުގަ ވިޔަސް އެ މަސައްކަތް އެބޭފުޅުން ތަރައްގީ ކުރެވެން އެބަހުރި. އެބޭފުޅުންނަކަށް ނެތް މިހާރު ހުރިވަރުން މަނެ މި އިތުރު ކުރެވޭކަށް ފައިސާގެ މި ތަނަވަސްކަން ހުރި ގޮތުން. އެހެން ވެއްޖެ ކަމަށް އެބޭފުޅުންގެ އެ މަސައްކަތުގެ ނަފާ ހޯދުމަށްޓަކާ އަޅުގަނޑަށް ކޮށްދެވިދާނެ ކަމެއް އެއީ ހަމަ ކުޑަވަރެއްގެ ލޯނެއް އިންޓްރެސްޓް ފްރީކޮށް އެމީހުންނަށް ދީފަ، އެމީހުން މަސައްކަތުން ލިބޭ ނަފާއިން އެ އަނބުރާ އަޅުގަނޑުމެން މި އަނބުރާ ދައްކާ ގޮތަށް އަޅުގަނޑުމެން ކުރެވިދާނެ. އަޅުގަނޑު ފެންނަ ވަރަށް ބޮޑު ހުވަފެނެއް އެމީހުންގެ އަތްމަތި ތަނަވަސްވެ، އެމީހުންގެ މި އަނެއް އާމްދަނީ އިތުރުވެ، އެމީހުން އުފަލުގެ ދިރިއުޅުން އިނގޭތޯ. ހަމަ އެގޮތަށް ހަމަ މި ރަށްރަށުގަ މި ގެސްޓް ހައުސް ވިޔަފާރީގަ ވެސް އެބޭފުޅުންނަށް މި ކުރިއަށް ދިޔުމުގަ ހުރި ކަންކަން ބަލާ ހަދާފަ، އަޅުގަނޑުމެންނަށް ކުރިއަށް ދެވޭނެ ގޮތަކަށް މި އެބޭފުޅުންނަށް އެ މަގުފަހިކޮށްދިނުމަކީ. މިސާލަކަށް މާލޭގަ މި ނުވަތަ މި ހިސާބުގަނޑުގަ ގެސްޓް ހައުސްތައް ހިންގާ ކުންފުނިތަކާ އެބޭފުޅުންނާ ގުޅުވަދީފަ، އެކަންކަން މި ކުރިއަށް ދެވޭނެ މަގު ފަހިކޮށްދީ ހެދުމަކީ އަޅުގަނޑު ކުރެދާނެ ކަމެއް. އެހެން ވެއްޖެ ކަމަށްވަންޏާ އެބޭފުޅުންނަށް އެއްކަލަ ހަމަ އާމްދަނީ ލިބި އެބޭފުޅުންގެ އުފާވެރިކަން، އުފާ ފާގަތިކަން އިތުރުވެގެން ދާނެތާ. އެހެންވީމަ ތަނެއްގަ އަޅުގަނޑު ގަބޫލު ކުރަނީ ލިބޭ އާމްދަނީއާ ގުޅިފައޭ އެމީހުންގެ އުފާ ފާގަތިކަން އޮންނާނީ. މި އަސާސީ ހިދުމަތެއް މި ފެނާ ކަރަންޓާ ބޯފެނާ މި އެއްޗިއްސަކީ. މި އަސާސީ ހިދުމަތެއް. އެ އެއްޗިހި ސަރުކާރުން އަސާސީ ހިދުމަތެއް ސަރުކާރުން ފޯރުކޮށްދޭނެ ކޮންމެ ސަރުކާރަކުން ވިޔަސް އެކަން ކޮށްދޭން ޖެހޭ ކަމެއް. އެކަމަކު، އެބޭފުޅުންނަށް މި ކޮންމެ ދުވަހަކު އެބޭފުޅުންނަށް ލިބޭ އާމްދަނީ އިތުރު ނުވާކަމަށް ވަންޏާ، އެމީހުންނަކަށް މި އުފާގަދަކަމެއް ނުތިބެވޭނެ، ހިނިތުންވުމެއް ނާންނާނެ، ތަނަވަސްކަމެއް ނާންނާނެ، އެމީހުން ބޭނުންވާ ކަންކަމެއް ނުކުރެވޭނެ. އެހެންނޫންތޯ؟ އެހެންވީމަ އަޅުގަނޑު ހަމަ މި އުއްމީދަކީ، އަޅުގަނޑު މި ދާއިރާ ނުކުމެ މި މަޖިލީހަށް ހޮވިއްޖެ ކަމަށް ވަންޏާ، އަޅުގަނޑުގެ ހުރިހާ ފޯކަސްއެއް ކުރާނީ ހަމަ އެންމެ ބޮޑު ބައެއް ފޯކަސް ކުރާނީ ހަމަ ދާއިރާގެ ރައްޔިތުންގެ ހަމަ ކެރިފޯރުންތެރިކަން، މުއްސަނދިކަން، ތަނަވަސްކަން އިތުރު ކުރާށޭ އަޅުގަނޑު. އާދެ، ތި ސުވާލުގެ ޖަވާބު ދަންނަވަން އޮތީ މި އަޅުގަނޑު މިހާރު މި ދާއިރާއަށް ގޮސް މިހާރު މި ކެމްޕޭން ކުރަނީ މި. އަޅުގަނޑުމެންގެ ތާއީދު އޮތްވަރު ތިބޭފުޅުން ވިސްނަވާ. އަޅުގަނޑުމެންގެ މި އަޅުގަނޑަށް ތާއީދު އޮތްވަރު، އެމްއެންޕީއަށް ތާއީދު އޮތްވަރު ތިބޭފުޅުން ވިސްނަވާ. އަޅުގަނޑު ގޮސް ކެމްޕޭން ފެށުމާ ހިސާބުން މިހާރު ކޮމަންޑޫ ދާއިރާގަ މިސާލަކަށް ކޮމަންޑޫގަ ވެސް ބަޖެޓުގެ ހިމަނާފަ ނުވެސް ނެތް މަޝްރޫއުތައް އެ އިޢުލާނު ކުރީ ނޫންތޯ؟ މަތި ކޮމަންޑޫއާ ކޮމަންޑޫއާ ގުޅުވާލަން އެ އިޢުލާނު ކުރީ ނޫންތޯ؟ އަޅުގަނޑުމެން މަރުޙަބާ ކިޔަން ދާއިރާގެ ރައްޔިތުންނަށް ލިބޭ ކޮންމެ ތަރައްޤީއަކަށް، ކޮންމެ ކުރިއެރުމަކަށް އަޅުގަނޑު މަރުޙަބާ ކިޔަން. އެ އަޅުގަނޑުމެން ކުރަން ނުކުތް މަސައްކަތަކީ ވެސް. އެހެން އަޅުގަނޑުމެން ނުކުތީމާ ސަރުކާރު ފަރާތުން އެ ރައްޔިތުންނަށް މާ ކުރިއްސުރެ ވެފައި ވައުދުތައް. މިހާރު މީގެ 15 އަހަރު ކުރިން ފެށިގެން އެކި ސަރުކާރުތަކުން އެކި ބޭބޭފުޅުން އެކި ލީޑަރުން ވެފައި ވައުދުވި މަތި ކޮމަންޑޫއާ ކޮމަންޑޫއާ ގުޅުވާލުމަކީ. އެހެން މިފަހަރު އަޅުގަނޑުމެން މި ނުކުމެ މަސައްކަތް ފެށީމާ، އަޅުގަނޑުމެން މި މަސައްކަތުގެ މި ނަތީޖާ ނުތޭ ނުކުތީ އެއީ. އަޅުގަނޑުމެން ކުރި މަސައްކަތު ނަތީޖާ ނުކުތީ ސަރުކާރުން ހަމަ ކުއްލިއަކަށް ތިބެފަ އެ އިޢުލާނު ކުރީ އެ ދެ ކޮމަންޑޫ ގުޅުވާލުން. އެހެން އަޅުގަނޑު މަރުޙަބާ ކިޔާ ކަމެއް އެއީ. ދެން އަޅުގަނޑު ކަންބޮޑުވުމަކީ އެއީ އެ އިޢުލާނު ކޮށްފަ މަސައްކަތެއް ފަށާލާފަ އޭތި ދޫނުކޮށްލުން. އޭގަ މި ރައްޔިތުން ބޭނުންވާ ގޮތަށް ރައްޔިތުންގެ ޚިޔާލު ހޯދައިގެން އޭގެ އެންމެ ރަނގަޅު ގޮތުގަ އެ މަސައްކަތް ކޮށް ނިންމާލުން. އެހެން އަޅުގަނޑުމެން ތާއީދު މިންވަރު އެ ފެންނަނީ. އަޅުގަނޑުމެން ތާއީދު މިންވަރަކީ ރައްޔިތުން މި އަޅުގަނޑުމެން އަތުގަ ހިފީ ސަރުކާރުތަކުން އެކަހަލަ ވައުދު ވެވޭ ނުފުއްދާ ސަރުކާރުން މި ހުސް ދޮގު ހަދާ، މަކަރު ހަދާ، އޮޅުވާލުންތައް އޮތީމަ އަޅުގަނޑުމެން ދިޔައީމަ އަޅުގަނޑުމެން އަތުގަ ހިފީ އެމީހުން. އަޅުގަނޑުމެން އަތުގަ ހިފާ އެބޭފުޅުން އެ ގަބޫލު ކުރީ މިކަން ކޮށްދޭނެ ބަޔަކީ މި މީހުންނޭ. އެހެން އެމްއެންޕީގެ ކެންޑިޑޭޓާ އެމްއެންޕީއޭ އަޅުގަނޑުމެންނަށް މިކަން ކޮށްދޭނެ ބަޔަކީ. އެ އަޅުގަނޑުމެން އެ ރައްޔިތުންގެ އަޑު އަހާފަ، ރައްޔިތުން ހުރި ކަންބޮޑުވުންތައް ފުއްދަދޭނެ މީހަކީ އެމީހުންނޭ. އެހެންވީމަ އެކަން ރައްޔިތުން ގަބޫލު ކޮށްފިކަން ޔަގީންވީމަ، މިހާރު މި ސަރުކާރު ވެސް މަޖުބޫރުވީ ރައްޔިތުން ހުރި ކަންބޮޑުވުންތައް އަނެއް އެކަން ފުއްދަދޭން. އޭގެ ހެއްކެއް ގޮތުގަ އެކަހަލަ ބޮޑެތި ކަންކަން އިޢުލާނު ކުރަމުން ދަނީ މިހާރު. އެހެންނޫންތޯ؟ ދެން އެހެން މި ދެންނެވި ގޮތުން އަޅުގަނޑުމެންގެ ތާއީދު އޮތްވަރު އެ ފެންނަނީ. ދެން މިހާރު އަޅުގަނޑަށް ކަށަވަރުވާ ކަމަކީ އަޅުގަނޑު ދާއިރާ ކޮންމެ ގެޔަކަށް ހިނގާފި. ތިން ރަށުގެ ހުރިހާ ގެތަކަށް އަޅުގަނޑު ހިނގާފި. އަޅުގަނޑު ޕާޓީ ލީޑަރު ހިނގާފި. ނުވަންނަ އެންމެ ގެ ވެސް ނުހުންނާނެ. އަޅުގަނޑުމެންނާ ކޮންމެ ގެޔަކުން ކޮންމެ މި އަނެއް އާއިލާ ކޮންމެ މީހަކާ ވާހަކަ ދެއްކިއްޖެ. އެހެން އެބޭފުޅުން ތިބީ ވަރަށް ހިނިތުންވުމާއެކީ އަޅުގަނޑުމެންނާ އެކީގަ. އަޅުގަނޑުމެންގެ ވާހަކަތައް އަޑުއަހާފަ އެބޭފުޅުން ތިބީ ވަރަށް ހިނިތުންވުމާއެކީ އަޅުގަނޑުމެންނާ އެކީގަ. ކޮންމެ ގެޔަކުން ވެސް މަރުޙަބާ ކީ ވަރަށް ހިނިތުންވުމާއެކީގަ. އެހެން އަޅުގަނޑުމެން ކަށަވަރުވޭ އެބޭފުޅުން ގަބޫލުކޮށްފިކަން އަޅުގަނޑުމެން. އަޅުގަނޑު އެމްއެންޕީގެ ލީޑަރޝިޕާ އަޅުގަނޑާ އެމީހުން ބަލައިގެންފިކަން އަޅުގަނޑު ކަށަވަރު. އެހެންވެއްޖެއްޔާ އަޅުގަނޑުމެން ގަބޫލުކުރަނީ އަޅުގަނޑުގެ ތާއީދު އެމްއެންޕީއަށް އަޅުގަނޑަށް ދާއިރާގަ ވަރަށް ބޮޑަށް އެބައޮތޭ. މިހާރު އެކަންކަމުގަ އަޅުގަނޑު ދެކޭ ގޮތަކީ، ބަޖެޓުގަ ހިމެނިފަ ނެތް ކަންކަން ކުރަން ފެށީމަ ސަރުކާރަށް ވެސް ހުންނާނެ އުނދަގޫ ތަކެއް. އެ ފަށާލާނީ މި ވަގުތު މިހެން ރައްޔިތުންގެ ހުރި، މި ރައްޔިތުން މި ހިތްހަމަނުޖެހި ހުރި ހިތްހަމަނުޖެހުންތައް ފުރިހަމަކޮށްލުމަށްޓަކާ ފަށާފާނެ. އެކަމަކު އަޅުގަނޑުމެންނަށް ކޮން ޔަގީންކަމެއްތޯ އޮތީ އެ މަސައްކަތް ނިންމާލުމަށްޓަކާ ލާރި ހުރި ކަމެއް، ފައިސާ ހުރި ކަމެއް. އެއްވެސް ރައްޔިތަކަށް ޔަގީންކަމެއް ނޯންނާނެ. އެކަންކަމަށް ފެނޭ ރާއްޖެ އެކި ކަންކޮޅުތަކުން. ދެއްތޯ؟ މަޝްރޫއު ފަށާލާފަ، ބަޔަކާ ހަވާލުކޮށްފަ، ވަކި ހިސާބަކަށް އެރިގެން ކުންފުނި މި ނޭނގެ ވީތަނެއް، މި އެ މަސައްކަތް ފެށި މީހުން ނޭނގެ ވީތަނެއް. އެކަމަކު މި އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ވަރަށް ބޮޑެތި މަޝްރޫއުތައް ފަށާލާ ވަކި ހިސާބަކުން އެ މި ހަވާލުކުރި ކުންފުނި ގެއްލިއްޖެ. އެމީހުން ނެތޭ މިހާރު ފެންނަ ހިސާބަކުން. އެމީހުން ވީތަނެއް ނެތޭ. ފަށާލާފަ އެމީހުން ގެއްލިއްޖެ. މަޝްރޫއު ކުރިޔަކަށް ނުދިޔަ. އަނެއްކާ ރައްޔިތުން ޝަކުވާތައް މި އަންނަނީ. މިހެން މި ވާންޖެހެނީ އެ ބަޖެޓު ކޮށްފަ ނެތް ކަންކަން، ރައްޔިތުންނަށް ވެސް ކަށަވަރު ނުވާ ކަންކަން، އެ ރައްޔިތުން އެވަގުތު ވަގުތީ މި މަންފާއަކަށް ނުވަތަ ވަގުތީ އުފަލަކަށްޓަކާ ސަރުކާރުތަކުން ފަށީމަ ވާގޮތްގަ މި އަޅުގަނޑުމެން ވަރަށް ހިތާމަ ކުރަން އެގޮތަށް އެކަން ކުރައްވާތީވެ. މިކަން ކުރުމުގަ ޔަގީންކަން އޮންނަންވާނެ ރައްޔިތުންނަށް ފައިސާ އެބަހުރިކަން. ބަޖެޓު ކުރެވިފަކަން ހުރި. މިކަންކަން ކުރުމުގަ އަނެއް މި މެދު ނުކެނޑޭނެކަން. އެކަންކަމަށް ކަށަވަރުކަން ރައްޔިތުންނަށް އޮންނަންޖެހޭ ވަގެން. ވަރަށް ޔަގީންކަން އޮންނަންޖެހޭ. އެކަންކަން މައުލޫމާތު ރައްޔިތުންނަށް ސާފުކޮށްދީފަ، އެކަން ކުރިއަށް ގެންދަން ވާނީ ވެސް. އެކަން އަޅުގަނޑު މި ފެންނަ މަންޒަރަކީ، ހަމަ ކުއްލި ކުއްލިއަށް، ކުއްލި ކުއްލިއަށް މިކަންކަން ވަމުން ދާތަން މި ފެންނަނީ. އަޅުގަނޑުމެން ކަންބޮޑުވުން އެބަ ވަރަށް ބޮޑަށް. މި ފަށާލާފަ މިކަމުގެ ހިތި ނަތީޖާ އަޅުގަނޑު ފެނިދާނެތީވެ. އަޅުގަނޑުމެންގެ މި ނުކުތީ މިކަހަލަ ކަންކަން ފަށާފަ، ސަރުކާރުތަކުން ފަށާފަ، މިކަހަލަ ގޮތް ވާތީވެ، މިކަންކަން އެގޮތަށް ވިޔަނުދިނުމަށްޓަކާ އަޅުގަނޑުމެން ޕާޓީން އަޅުގަނޑު އެކަންކަން ރަނގަޅު ކުރުމަށްޓަކާ ކުރަންޖެހޭ ހުރިހާ މަސައްކަތެއް އަޅުގަނޑު ކުރަމުން ދާނެ. އިނގޭތޯ؟ މަޝްރޫއު ފަށާފަ، މަޝްރޫއު މެދުކެނޑިފަ، ރައްޔިތުން ބޭނުންވާ ގޮތަށް ނުދާކަމަށް ވަންޏާ އަޅުގަނޑު އަޑު އުފުލާނެ، އަޅުގަނޑުމެން އެކަންކަމާ މި ކުރިމަތިލާނަން، އަޅުގަނޑުމެން އެކަންކަމުގަ މި ޒިންމާދާރު ފަރާތްތަކާ ހިސާބަށް ގޮސްގެން، އަޅުގަނޑުމެން އެކަން ސާފުކޮށްފަ ރައްޔިތުން އެދޭ ގޮތަށް ކަންކަން ކުރުމަށް އަޅުގަނޑުމެން ތިބޭނަން ފަހަތުގަ. އިނގޭތޯ؟ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑު ތަފާތަކުން މި އަޅުގަނޑުމެން މި އުއްމީދު ކުރަނީ. އިނގޭތޯ؟ އަޅުގަނޑު މި ދިޔަ ދަތުރު އަޅުގަނޑުމެން ތިން ފަހަރު މި ދާއިރާގެ މި ރަށްތަކަށް އަރާފިން. އަދި އަޅުގަނޑުމެން ޑޯ ޓު ޑޯ ހުރިހާ ގެޔަކަށް އަޅުގަނޑުމެން ދެފަހަރު މަތިން ހިނގައްޖެ. ކޮމަންޑޫ މަރޮށީގެ އަޅުގަނޑުމެން ދެފަހަރު ނުވަންނަ ގެއެއް ނޯންނާނެ. ފޯކައިދޫގެ އަޅުގަނޑުމެން މި އެއްބުރު މަތިން ހުރިހާ ގެޔަކަށް ވަދެއްޖެ. އެހެންވީމަ އަޅުގަނޑުމެން އެބޭފުޅުން މީގެ ފަރާތުން ލިބޭ މި ޖަވާބުތަކާ، އެބޭފުޅުން އަޅުގަނޑުމެންނަށް މި މަރުހަބާ ކިޔާ ގޮތާ، އެބޭފުޅުންގެ ވާހަކަ ދެއްކުމުގަ އަޅުގަނޑުމެންނަށް އެކީ މަރުހަބާޔާ، މިކަންކަމުން އަޅުގަނޑުމެންނަށް މި ގަބޫލު ކުރަނީ އަޅުގަނޑުމެންނަށް ވަރަށް ޔަގީންކަން ވޭތޭ އިންތިހާބު ކާމިޔާބު ކުރެވޭނެ ކަމަށް. ދެން އަޅުގަނޑު މި ކުރަން ކޮންމެހެން މިކަން ގަބޫލު ކުރަނީކީ އެބޭފުޅުން ހަމަ ދެއްކި ވާހަކައަކުން ނޫން. މިދިޔަ ދުވަސްތަކުގަ އެބޭފުޅުންގެ އަމަލާ، އެބޭފުޅުންގެ ހަރަކާތާ، އެބޭފުޅުން ރައްޓެހިން ކައިރި ދައްކާ ވާހަކަތަކާ، މި ހުރިހާ ކަމަކަށް އަޅުގަނޑުމެން ބަލާ ހަދާފަ، އަޅުގަނޑުމެން ތަޖުރިބާ އަލީގަ އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ އެމްއެންޕީއަށް އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑު ތަފާތަކުން އަޅުގަނޑުމެން މި އިންތިހާބު ކާމިޔާބު ކުރެވޭނެ ކަމަށް. ތި ވިދާޅުވި ގޮތަށް މި ކޮރަޕްޝަނާ ޑްރަގްސްގެ މައްސަލަތަކީ ވަރަށް ދިގު ޒަމާނެއްގަ ރާއްޖޭގަ މި އަންނަމުން ދާ ކަންކަން ތިވަނީ އެއްވެސް ސަރުކާރަކަށް އޭގެ އަދި މުޅިން ހައްލެއް ނުގެނެވިފަ. މި ހުރިހާ ސަރުކާރަކުން ވެސް އެ މަސައްކަތް ކުރައްވާ ތީގެ މި ހައްލު ހޯދަން. އެހެންނަމަވެސް މި އޭގެ ކަންކަން ހުންނަ ގޮތުން އަދި އެއްވެސް ސަރުކާރަކަށް އެކަންކަމުން ހައްލެއް ގެނެވިފައެއް ނެތް. އެހެންވީމަ، މި އަޅުގަނޑުމެން ވެސް ޖެހޭނީ ހަމަ މަޖިލީހު ތެރެއިން ގާނޫނުތައް ހަދަމުން ދާއިރުގަ މި އެއްވެސް މީހެއްގެ މޫނަށް ކަނދުރާއަކަށް ނުބަލާ، އަޅުގަނޑުގެ މި ސިޔާސަތަކީ ގާނޫނުތައް ހަދަމުން ދާއިރުގަ އަޅުގަނޑުމެން ހަމަ އެއްވެސް މީހެއްގެ ކަނދުރާއަކަށް މޫނަކަށް ނުބަލާ، އަޅުގަނޑުމެން އެކަންކަން ހުއްޓުމަށްޓަކާ ގާނޫނުގެ ހިމަނަންޖެހޭ ހުރިހާ ކަންކަމެއް ހިމަނާގެން އެކަން ކުރުމުގަ އަޅުގަނޑު މަސައްކަތް ކުރާނަމޭ. އަޅުގަނޑު މަސައްކަތް ކުރާނަމޭ. ދެން އަޅުގަނޑު ގަބޫލު ކުރެވެނީ ކޮރަޕްޝަނުގެ މައްސަލާގައި އެ ވާގޮތަކީ ގާނޫނުތައް އަދި ހަދާ ހުއްޓަސް، އެ ކޮރަޕްޝަން މައްސަލަތައް ބެލުމަށްޓަކާ އެ ސަރުކާރަކުން މި އައްޔަނުކޮށްދިޔަ ބޭފުޅުން ވަކި ހިސާބަށް ދިޔާމަ، އެ ބޭފުޅުންނަށް އެ ހިސާބުން ފެށިގެން އެކަންކަން ނުކުރެވި ކޮންމެސް ޕްރެޝަރތަކެއް އައިސްގެން ހުއްޓެނީއޭ. ހުއްޓުނީމާ އެ ހިސާބުން ފެށިގެން އެކަންކަން ކުރިއަށް ނުގޮސް އޮންނަނީ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރެވެނީ. އެ މަންޒަރު އަޅުގަނޑު ފެންނަނީ. އެހެންވީމަ އަޅުގަނޑަކީ އެކަހަލަ މީހަކަށް ނުވާނެކަން އަޅުގަނޑު ޔަގީންކަން ދޭން އޮވެގެން، އަޅުގަނޑުމެންނަށް އެކަހަލަ ކަންކަމުގަ ވަކި ހިސާބަކުން ހުއްޓި، ވަކި ހިސާބަކުން އަޅުގަނޑުމެން އޭގެ ތެރޭގަ މައްސަލަ ހުރުހަރާކަމެއް ކޮށްގެން އެކަންކަމެއް އަޅުގަނޑުމެން ނުކުރާނެ. އަޅުގަނޑުމެން އޭގަ މި ހަމަ ފާޅުގަ ވަރަށް ސާބިތުކަމަތީގަ ރައްޔިތުންނަށް އެކަންކަން ސާފުވާނެ މިންވަރަށް އަޅުގަނޑުމެން ވާހަކަ ދައްކާ އެކަންކަމުގެ އަޑު އުފުލާނެ އަޅުގަނޑުމެން. އިނގޭތޯ؟ އެހެންވީމަ ޤާނޫނު ހަދާ މަޖިލިސް ތެރޭގަ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނީ އޭގަ އޮންނަ އެންމެ ރަނގަޅު ގޮތަށް އޭގަ ވަކި މީހަކަށް ނުބަލާ، އަޅުގަނޑުމެން މަސައްކަތް މި ކުރިއަށް ގެންދިޔުމުގަ އަޅުގަނޑު ވިސްނުން ހުންނާނެ. ދެން އޮތީ ބޯހިޔާވަހިކަން. ދެއްތޯ؟ ބޯހިޔާވަހިކަމަކީ އެ ރާއްޖޭގެ ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ކަންބޮޑުވި މި މައްސަލައެއް އެއީ. ހާއްސަކޮށް ހުރިހާ އެންމެން މިހާރު ރާއްޖޭގެ ތަންތާނގަ ކުރީއްސުރެން ދިރިއުޅެމުން އެންމެން މި އަންނަނީ އެ މާލީ އެކި ސަރުކާރުތައް އެކި ގޮތަށް އެއްބައި ސަރުކާރަކަށް ވިދާޅުވާނެ، އެއްބައި ސަރުކާރުތަކުން ވިދާޅުވާނެ، މި ރައްޔިތުން ދިރިއުޅޭނީ މި ރާއްޖޭގެ އެކި ހިސާބުތަކުގައި. ނުވަތަ ރައްޔިތުން ދިރިއުޅެނީ މިހާރު އެމީހާ އުފަން ހުރި ރަށުގެ. އަނެއްބައި ސަރުކާރުތަކުން ވިދާޅުވާނެ، މި ރާއްޖެ ރަނގަޅަށް ހިންގޭނީ ހުރިހާ އެއްތަނަކަށް ގެނެސްގެނެއް. އެހެންވީމަ ހުރިހާ ތަނަކަށް ހަރަދު ކުރުމަކީ ވާނެ ކަމެއް ނޫނޭ. އެކަހަލަ މި ވާހަކަތަކެއް އަޅުގަނޑު އިވެމުންދަނީ. އެހެންވީމަ އަޅުގަނޑު ވިސްނޭ ވިސްނުމަކީ، އަސްލުގަ މި ރާއްޖޭގެ ރައްޔިތުން މާލެއާ ހިސާބަށް ގެނެސް ހުރިހާ މި ތޮއްޖެއްސުމަކީ ވެސް މީ ހައްލެއް ނޫނޭ މީކީ. އަޅުގަނޑަށް ފެނޭ އެ މަންޒަރު މިހާރު ވެގެން. އެހެން ކުރީގަ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގަ މި އާ ގޮތަކީ މި ރަށްރަށުގަ ދިރިއުޅޭ މީހުންނަށް ހަމަ އެރަށެއްގެ ޖާގަ މިންވަރުން މީހަކާ އިނދެފަ އޭނަ ދަރިޔަކު ލިބުމާއެކީގަ ހަމަ އެ ރަށުން އޭނަ ދިރިއުޅެން ގޯއްޗެއް އޮވެ ދޭ އޮތް. އެ ގޯތި ދިނީމަ އޭނައަށް އެ ލިބޭ އާމްދަނީއަކުން އޭނައަށް ދިރިއުޅުމުގަ ވަކިން ހަމަ އޭނައަށް ފަންޖި ފުޑިއެއް އަޅާގެން އޭނަގެ މިންވަރުން އޭނަ ދިރިއުޅެމުން ދޭ އޮވެގެން. އެ ހިސާބު އެގޮތަށް މި ވަންނަ. ދެން އެކަންކަން އަޅުގަނޑުމެންނަށް މި ކަމުނުދާތީވެ އަޅުގަނޑުމެން ސިޔާސީ ޕާޓީތައް ހަދާގެން އެވަރަށް ރަނގަޅަށް އެކަންކަން ރައްޔިތުންނާ ހިސާބަށް އެ ހިދުމަތް ދެވޭތޯ މަސައްކަތް ކުރަމުން އަޑު އުފުލަން މި އައީ. އެކަމަސް އަޅުގަނޑަށް ފެންނަ މަންޒަރަކީ ހަމަ އެގޮތަށް އަދިސް މިއޮތީ. އޭގަ ވާތީގެ ހަމަ މި ބޯހިޔާވަހިކަމުގަ މި ޖެހޭ މި ދިމާ މައްސަލައެއްގެ އޭގަ ހަމަ ގެދޮރުގެ ތަނަވަސްކަން ހުރި މީހުންނަށް އަނެއް ފަހަރު ތަނަވަސްކަމެއް ލިބެނީ ވެސް. އެންމެ ތަނަވަސްކަން ނެތް މީހާޔަކަށް އަދިވެސް އެކަންކަމެއް ނުވޭ. އެގޮތަށް މި ދަނީ. އަޅުގަނޑު މި ހިތަށް އަރަނީ މި އަޅުގަނޑު ވިސްނޭ ވިސްނުމުގަ ރަށްރަށުގަ އެބަހުއްޓޭ ހަމަ މި ގޯތި ލިބިފަ ތިބި މީހުން. ގެ ނޭޅިފަ. އެހެމަ އެމީހުންގެ ގޭ ލިބިފަ ގޯތީގަ ހަމަ ސަރުކާރުން ފްލެޓު ހަދާދޭ އުސޫލުން އޭނަ ބޭނުންވާ ޑިޒައިނަކަށް، އޭނަ ބޭނުންވާ މިންވަރަކަށް ހަމަ މި ލޯނުގެ ވަރަށް ކުޑަކުޑަ މި އިންޓްރެސްޓަކާ އެކީގަ އޭނަ ބިމުގަ ގެދޮރު ހަދާދީފިކަމަށް ވަންޏާ އޭނަ މާލެ އަންނާކަށް ނޫޅޭނު ކޮންމެ ގެދޮރު ހޯދާކަށް. ނުވަތަ އޭނަ ފްލެޓަކަށް މާލެ އައިސް ފޯމު ލާގެން ދެކޮޅަށް ދުވާކަށް ނޫޅޭނު އޭނަ. އޭނަގެ އޮތް ބިން އޮވޭ. އޭނަ ބިން އޮތީ ނެހެދިފަ. އެހެމަ ސަރުކާރުން ހަމަ އޭނަ މި ފްލެޓްތައް އަޅާދޭ އުސޫލުން ހަމަ އޭނަ އެ ބިމުގަ އޭނަ ގެދޮރު އޭނަ ބޭނުންވާ ދެ ކޮޓަރި ދެ ކޮޓަރި، ތިން ކޮޓަރި ތިން ކޮޓަރި އޭނަ އަޅާދީފަ. އޭނަ މި އޭ ތެރޭގަ މި ގެޔަށް އަޅަން ދިޔަ ހަރަދެއް ސަރުކާރަށް މި ބެންކުން ލޯން ނަގަންޏާ ބެންކުން ދައްކާ އުސޫލު. މިހާރު ފްލެޓްތައް މިދަނީ ހަމަ ވިއްކާފަ. އެމީހުން ހަމަ މި އޭގަ އަގު އަދާކުރާ ގޮތަށް މިދަނީ. އެހެން މިދެންނެވި ގޮތަށް އެ ބިމުގަ ގެދޮރު އަޅާދީފަ އޭނަގެ ދިޔަ ހަރަދެއް އަދާކުރާ ގޮތަށް ގެދޮރު އަޅާދޭ ކަމަށް ވަންޏާ ވަރަށް މި އުފާވެރި ދިރިއުޅުމެއް އުޅެދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އިނގޭތޯ؟ އެ ރަށްތައް އެބަހުރި ވަރަށް ވެސް މި ތަނަވަސް މަގުތަކާ، އެހެން މި ނުކުންނާނެ ޕާކުތަކާ، ރީތި މޫދާ، ރީތި ގޮނޑުދޮށާ. އެހެމަ ކާކުތޯ މާލެ މި ތޮއްޖެހޭ ތަނަކަށް އަންނާނީ؟ އެމީހުންނަށް ވެސް ބޯހިޔާވަހިކަން ރަނގަޅަށް ލިބޭ ކަމަށް ވަންޏާ މާ އަރާމު ދިރިއުޅުން އެމީހުން އުޅޭނުންތޯ؟ އެހެން މިތަނަށް ދެން އެމީހުން މިތަނަށް މި ބަދަލުވާ އަނެއް ސަބަބަކީ ވަޒީފާގެ ފުރުސަތާ، މި މަތީ ތައުލީމު ފުރުސަތާ މިކަންކަން ނެތީމަ. އެކަމު މިދެންނެވި ގޮތަށް އެކަ ތަނަވަސް ގެއެއްގަ ނުވަތަ ހިތްފަސޭހަ ގެއެއްގަ އުޅޭ ކަމަށް ވަންޏާ އެގޭގަ މި އެއް ކޮޓަރި މި ހަމަ އަނެއް މި ކުއްޔަށް ދީގެން އޭނަ އާމްދަނީ ލިބޭނެތާ. ލިބިގެން އޭނަ އެކަ މި ބެންކުން ނަގާ ލޯނުވެސް އޭނަ އަދާ ކުރެވޭނެތާ. އެހެންވެ އޭނަ އެއްކަލަ އުފާވެރި ދިރިއުޅުމެއް ނުވަތަ އޭނަ ހިނިތުންވުމާއެކީ ކޮންމެ ދުވަހަކު އޭނަ ދިރިއުޅޭނެތާ. އެހެންވީމަ ސްކޫލްގެ މި އަނެއް ދަރިވަރުން ވެސް ކިޔެވުމުގަ ހަމަ މި މަދަރުސާއަށް ގޮއްސަ އޭނަ އުފާވެރިކަމަތީ ކިޔަވާ ނަތީޖާ ހޯދާނެތާ. މިދެންނެވި އުސޫލު މަތިން އަޅުގަނޑަށް ހީވަނީ ބޯހިޔާވަހިކަން ވަރަށް ތަނަވަސްކޮށް މިކަން ހައްލު ކޮށްދެވިދާނެ މިދެންނެވި މަގުން އަޅުގަނޑު ވިސްނުން ގެންގުޅެފިއްޔާ. އިނގޭތޯ؟ ދެން އެގޮތަށް ހަމަ ރާއްޖޭގެ މި ބިން ނެތް ތަންތަނުގަ ހަމަ ފްލެޓް އުސޫލުން ހަމަ މަތިމައްޗަށް މި ގެދޮރު ހަދާދީގެން އެބޭފުޅުންނަށް ހަމަ ލުއިކޮށް، އެމީހުންގެ މި ޖީބަށް ބުރަ ނުވާ ގޮތަށް، އިންޓްރެސްޓް ފްރީ ލޯނާ މިކަހަލަ ކަންކަން އެމީހުންނަށް ގެދޮރު ދޭ އުސޫލުން، މި ވިޔަފާރި ގޮތުން ބެންކުން ވިއްކާ އުސޫލަކުން ނޫން. މި ސަރުކާރުން އެބޭފުޅުންނަށް ގެދޮރު ދޭ އުސޫލުން މިކަންކަން މި ކުރުމަކީ އަޅުގަނޑުމެން ހަމަ މި އަޅުގަނޑު ހަމަ ދުރު ރާސްތާގަ ފެންނަން ބޭނުންވާ ހަމަ ވަރަށް ބޮޑު ހުވަފެނެއް އިނގޭތޯ. އަޅުގަނޑު ދާއިރާ ރައްޔިތުންނަށް ދަންނަވާލަން އޮތީ، މި އަޅުގަނޑު ވަރަށް ދެރަވޭ ރާއްޖޭގެ މި ދާއިރާގެ ރަށްތަކަށް އަޅުގަނޑު ޒިޔާރަތް ކުރިއިރުގަ، މި ރައްޔިތުން ދިރިއުޅެމުންދާ ހާލަތު ފެނިފަ އަޅުގަނޑު ވަރަށް އަސަރު ކުރޭ. އަޅުގަނޑަކީ ހަމަ ދާއިރާގެ ހިމެނޭ ދާއިރާގެ ރައްޔިތެއް. އަޅުގަނޑު ހަމަ މި އެ އިހްސާސްތައް ކުރަމުން މި އަންނަނީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އަބަދަކު މިހެންނަކުން ނެތޭ ތިބެވޭކަށެއް. މިހެން ކޮންމެ ސަރުކާރަކުން އައިސް އަޅުގަނޑުމެންނަށް ވަރަށް ފޮނި އުއްމީދުތަކެއް ދައްކާފަ، ވަރަށް މި ހުވަފެންތައް ދައްކާފަ، އެކަންކަން ވާނެކަމަށް އުއްމީދުގަ ތިބެ ތިބެ އަޅުގަނޑުމެން ކުރީ ތިބި ހާލަތަށް ވުރެން ދަށް ހާލަތުގަ މި ތިބީ. މާ ދަށް ދަރަޖާގަ މި ތިބީ މިހާރު. އަޅުގަނޑު މި ދާއިރާގަ ކޮމަންޑޫ އެރިޔަސް، މަރޮއްޓަށް އެރިޔަސް، ފޯކައިދޫ އެރިޔަސް މި ފެންނަނީ އެ މަންޒަރު. މިސާލަކަށް އަދި ބަނދަރެއް ހެދުމަކުން އެއީ ރައްޔިތުންގެ ފުދުންތެރިކަން ފުދުނީކީ ނޫން އެއީކީ. އެހެންނޫންތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން މި ކޮމަންޑޫގައި އަޅުގަނޑުމެން ދިޔައިރު މި ފެންނަނީ އަޅުގަނޑު ކުރިން އުޅުނު މާ ދަތި ހާލުގަ އެމީހުން ދިރިއުޅެނީ. ގެދޮރުގެ މި އުމްރާނީ ކަންކަން ވެސް މާ ދަށް، ލިބޭ އާމްދަނީ ވެސް މާ ދަށް. އެމީހުން ބޭނުންވާ ކަންކަން ވެސް އެމީހުން ބޭނުންވާ ވަރަށް މި ނުކުރެވޭ. އެންމެ ކުޑަމިނުން މި ކޮމަންޑޫގަ މިހާރު މި ބޭނުން ކުރާ ފެންފޮދު ވެސް މިހާރު ހުންނަނީ ގަޑިގަޑިއަށް ބަހާފަ އެ ފެން ލިބޭ ގޮތަށް އޮންނަނީ. މިސާލަކަށް ހެނދުނު 7ކުން ފެށިގެން މި މެންދުރު 12 ޖަހާއިރު ފެން ލިބިދާނެ. ދެން ފެން ކަނޑާލަފާނެ. ދެން ހަވީރު 4ކުން އަނެއްކާވެސް ދީފާނެ 2 ގަޑިއިރަށް. ރޭގަނޑު 12ން ފެށިގެން 4 ޖަހާއިރު ފެން ކަނޑާލާފަ. އަޅުގަނޑު ކުރިން އުޅުނު ގޮތެއް ނޫން އެއީކީ. އަޅުގަނޑުމެން ކުރިން އުޅުނީ އެއަށްވުރެ މާ ތަނަވަސްކޮށް އުޅުނީ. އަޅުގަނޑު ބޭނުން މި ގަޑިއެއްގަ ފެން ލިބޭ، 24 ގަޑިއިރު ހުންނާނެ ފެން ލިބިފަ. އަޅުގަނޑު ކޮންމެ ކަމަކަށް ފެން ބޭނުން ކުރިޔަސް. އަޅުގަނޑުމެން މި ދޯނިފަހަރު މަސް ބާނާގެން އެ މަސް ވިއްކާގެން ރައްޔިތުން އުޅުނީ ވަރަށް ތަނަވަސް ދިރިއުޅުމެއްގަ، މަރޮށީގަ ވެސް ފޯކައިދޫގަ ވެސް. މިހާރު މި ފެންނަނީ އެ ހުރިހާ ރައްޔިތުން މިތިބީ އެމީހުން އާމްދަނީ ލިބޭނެ ގޮތްތަކެއް ނެތިގެން ވަރަށް ދަތި ހާލުގަ މިތިބީ. ވަރަށް ދަތި ހާލުގަ މިތިބީ. ކުރީ މި ތިން ރަށް ވެސް އުޅުނު މި އަނެއް މި ހާލަތަށް ވުރެ މާ ދަށް ހާލަތުގަ މީހުން ދިރިއުޅެމުން އަންނަނީ. އެހެންވީމަ އަޅުގަނޑު މި ދާއިރާގެ ރައްޔިތުންނަށް ދަންނަވާލުމުގެ ވާހަކަޔަކީ، މިހެން ތިބޭނެ ކަމެއް ނެތޭ. އެއްގޮތަކަށް ވެސް މި އެއް ޕާޓީ މި ޕާޓީ މިހެން ހަދާ، މި އެއް ޕާޓީ މިކަން ކޮށްދޭނެ، މި ޕާޓީ މިކަން ކޮށްދޭނެ ކަމަށް މިހެން ތިބޭކަށް ނެތޭ. އަޅުގަނޑުމެން ހިނގާށޭ އަނެއްކާވެސް އާ ފިކުރަކާއެކީގަ، އާ ބަޔަކާއެކީގަ މި ނުކުމެގެން މިހާރު މި އަނެއް މި އެކި އެކި މި ބޮޑު ދެ ޕާޓީ، އަނެއް މި އެމްޑީޕީއާ ޕީޕީއެމްއާ މި ދެބައި މީހުން މި އަޅުގަނޑުމެންގެ ލޮލުގަ އަޅުވާފަ ހުރި އަނދުންތަކާ އެއްޗިހި މިކަންކަން ހަނދާން ނައްތާލާފަ، އަޅުގަނޑުމެންގެ އާ ފިކުރަކާއެކީގަ، އާ ޕާޓީއަކާއެކީ، އާ ލީޑަރޝިޕަކާއެކީ އަޅުގަނޑުމެން ނުކުންނަމާ ހިނގާށޭ. މި ކަން ކުރެވޭ ބަޔަކާއެކީގަ. އަޅުގަނޑުމެންނަކީ، އަޅުގަނޑުމެން ލީޑަރޝިޕް ތިބި މީހުންނަކީ ދޮގު ހަދާ ބައެއް ނޫނޭ. އެބޭފުޅުންނެއް ވިދާޅު ނުވާނެ ރައްޔިތުންނަށް ނުކުރެވޭވަރު ކަމެއް ވާހަކަ. އެބޭފުޅުން ނުކޮށްދޭވަރު ވާހަކަ. އެމީހުން އަޅުގަނޑު ޕާޓީ ރައްޔިތުން ކައިރީގަ އަޅުގަނޑުމެން ބުނާނީ އަޅުގަނޑުމެން ކުރެވޭ ވަރުގެ ކަންތައް ވާހަކަ. އަޅުގަނޑުމެން ކުރާނީ ރައްޔިތުންނަށް ފައިދާ ހުރި ކަންތައް. މި ރައްޔިތުންނަށް ފައިދާ ނުވާވަރު ކަމެއް އަޅުގަނޑުމެން ނުކުރާނެ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާލަން އޮތީ އަޅުގަނޑާ އެކީގަ، އެމްއެންޕީއާ އެކީގަ ހިނގާށޭ ކުރިޔަށް ދާން. މިފަހަރު މި ބައި އިލެކްޝަން މި ގޮނޑި އަޅުގަނޑުމެންނަށް ހަވާލު ކުރާށޭ. އަޅުގަނޑުމެންނަށް ހަވާލު ކުރީމަ ތިބޭފުޅުން މި ވޭތުވި ދުވަސްތަކުގަ ތި ވޭނާ ހިތާމަ، ތި ކުކުޅަމުން ދިޔަ ވޭނާ ހިތާމަ އަޅުގަނޑު މި އެ ކުކުޅެއް ނުދޭނަމޭ. އެހެންވީމަ އަޅުގަނޑުމެން މި ގަބޫލުކުރާ އުސޫލަކީ އެ މި ވޭތުވެދިޔަ ތަނުގަ ތިބޭފުޅުން އެ މި ކުރިން ދިރިއުޅުމުގަ އެ އާ ތަނަވަސްކަމާ އެކަންކަން މާ ބޮޑު ތަނަށް ދަށަށް ދިޔަ ދިޔުން އަޅުގަނޑު މިތިބީ އަލުން އަނބުރާ އޭތި ހޯދަދޭށޭ ތިބޭފުޅުންނަށް. އެހެންވީމަ އަޅުގަނޑުމެންނާއެކީ ކުރިއަށް ދަމާ ހިނގާށޭ. އަޅުގަނޑުމެންނަކީ އެކަން ކުރެވޭވަރުގެ ގާބިލްކަން ހުރި މީހުން ތިބި ޕާޓީއެކޭ މީ. މި ޕާޓީއެކޭ ތިބޭފުޅުން ކުރިއަށް ދަމާ ހިނގާށޭ. މިފަހަރު ބައި އިލެކްޝަނުގަ އަޅުގަނޑުމެންނަށް ފުރުސަތު ދީގެން، އަޅުގަނޑަށް ފުރުސަތު ދީފަ މި ގޮނޑި އަޅުގަނޑުމެންނަށް ދޭށޭ. އަޅުގަނޑު މި ގޮނޑި ހަވާލު ކުރާށޭ. އަޅުގަނޑު ހަމަ ޔަގީންކަން އަރުވަނީ މި ދާއިރާގެ ރައްޔިތުން މިހާރު އަޅުގަނޑުމެން ކައިރީގަ އެދިފަ ހުރި ކަންކަމަކީ، އަޅުގަނޑުމެން ވަރަށް މި ފަރުވާތެރިކަމަތީގަ، ވަރަށް ވިސްނުންތެރިކަމާއެކީގަ އެބޭފުޅުންނަށް ކޮށްދީ ނިންމާނެ ކަންތަކެއް. އެހެންވީމަ މިހާރު ތިބޭފުޅުން ވިސްނުން ތި ހުރި ގޮތަށް ވިސްނުން ބަދަލުނުކޮށް، މި އެމްއެންޕީއަށް ގޮނޑި ދޭ ގޮތަށް ތިބޭފުޅުން އަޒުމު ކަނޑައަޅައިގެން ތިއްބަވާށޭ. ބަދަލެއް ނުގެންނައްޗޭ. އެއީ އަޅުގަނޑު ދަންނަވާލެވޭ ވާހަކަ.